మ్యూజిక్ పరంగా మీరు తీసుకునే కేర్ ఏంటి? మ్యూజిక్ పరంగా ఫస్ట్ కేర్ అయితే కనుక అవసరం లేని చోట అసలు మ్యూజిక్ డౌన్ చేసేస్తారు. మనల్ని కొట్టేస్తారు యాక్చువల్లీ యాజ్ యూజువల్గా అలవాట్లో కొట్టేస్తారు మొత్తం. సో తీసేస్తాను డైరెక్ట్గా. చాలామంది షాక్ అవుతుంటారు అసలు ఈ సీన్లో ఒక్క స్ట్రింగ్ కూడా ఒక నోట్ కూడా వినపడటానికి వీలు లేదని చెప్పేసి అన్నప్పుడు ఏయ్ నో. ఫర్ ఎగ్జాంపుల్ కేర్ ఆఫ్ కంచెపాలెంలో అలాంటి ఒక సీన్ చెప్తా. మొత్తం బెంబేలు ఎత్తిపోయారు మ్యూజిక్ డైరెక్టర్ను సౌండ్ డిజైన్. మీ సౌండ్ డిజైనింగా సౌండ్ డిజైనర్స్ సలీమా చనిపోయినప్పుడు. సో ఒకవేళ మీరు ఒరిజినల్ డైరెక్టర్స్ కట్ చూసుంటే ఈ నెట్ఫ్లిక్స్ కట్ చూడొద్దు. వాళ్ళు ఏమనుకున్నారంటే క్యూసీలో అది ప్రాబ్లమేటిక్ అనుకున్నారు. వాళ్ళు అక్కడ ఎర్రర్ అనుకున్నారు. సలీమా చనిపోయినప్పుడు ఒకవేళ థియేటర్లో కానీ లేదంటే డైరెక్టర్స్ కట్ చూసుంటే తెలిసిండేది మీకు. సో మొత్తం సౌండ్ ఒక 1 minute ఆగిపోద్ది. పిన్ డ్రాప్ సైలెన్స్, అంటే దెర్ ఇస్ నో ట్రాక్. అసలు సౌండ్ ట్రాకే లేదు ఆ షార్ట్స్కి కింద. మ్యూజిక్ దడదడలాడిచ్చాడు స్పీకరు, సౌండ్ కూడా అసలు అద్భుతంగా అన్ని పడేసారు అక్కడ. నేను వెళ్ళి అదంతా తీసేసాను అన్న. ఏంటి అసలు సడన్గా ఏదో ప్రాబ్లం వచ్చింది, స్పీకర్లు పనిచేయట్లేదు అనుకుంటారంటే నో, ఎవడేమనుకోడు. జనాలు కళ్ళమిటి నీళ్ళు వస్తాయి, సౌండ్ ఆపేయండి, ఊపిరాడదు జనాలకి, సౌండ్ ఆపేయండి అని చెప్పి లాస్ట్ డే వరకు కూడా, లాస్ట్ మాస్టర్ తెస్తున్నప్పుడు కూడా గొడవ. నేను ఇది రేపు ప్రీమియర్ ఉంది, ఫస్ట్ స్క్రీనింగ్ ఉంది, ఈరోజు గొడవ. లాస్ట్ మినిట్లో కూడా కాల్, బ్రో సౌండ్ తీసేసావా, ఇది క్వశ్చన్స్. తీసేసారు, ఊపిరి ఆడదు ఆ సీన్. థియేటర్లో కనుక ఇమ్మర్స్ అయి చూస్తున్నప్పుడు ఎందుకు, ఇట్స్ అన్ ఎక్స్పీరియన్స్. ఐ వాస్ ట్రయింగ్ టు గివ్ అన్ ఎక్స్పీరియన్స్. పీపుల్ డినైడ్ మీ లెఫ్ట్ రైట్ సెంటర్. ఎవరికి ఎమోషనే రాదు మ్యూజిక్ లేకపోతే, సౌండ్ లేకపోతే. నో, అక్కడ దాకా అన్ని పెట్టి జర్నీ తీసుకెళ్ళాం కదా, వదిలేద్దాం వాళ్ళని. లెట్ దెమ్ ఫీల్ ఫర్ సలీమా. సో దట్ ఈస్ వై సలీమాస్ డెత్ ఈజ్ మోర్ యూనో చాలా మూవ్ చేసిన డెత్ అని చెప్పేసి అంటారు. ఒక ఆయన బయటకు వచ్చి ఆ అమ్మాయి చనిపోయినప్పుడు ఒక వేసాన్ని నేను ప్రేమలో పడ్డానని అర్థమైంది నాకు అని చెప్పేసి. సో వాటన్నిటికి కారణం ఏంటంటే ద లాంగ్వేజ్ యూఆర్ స్పీకింగ్. అక్కడ నేనేం సగమే నేను మూకీ లాంగ్వేజ్లో మాట్లాడా అక్కడ. సో దట్స్ ఫస్ట్ థింగ్. ఫస్ట్ నేను ఆర్ఆర్ వినగానే, లైక్ బ్యాక్గ్రౌండ్ స్కోర్ వినగానే, రికార్డింగ్ అయిన తర్వాత ఏ సీన్లో మ్యూజిక్ తీసేయాలో ఫస్ట్ కూర్చుంటా. అవసరం లేదో కూర్చుని. ఎందుకంటే ఇక్కడ మ్యూజిక్ బాగుంటే బాగుంటుంది భయ్యా అన్న అంటే నా డైరెక్షన్ మీద, నేను రాసిన సీన్ మీద నాకు నమ్మకం లేను అన్నట్టు. సో అంటే మ్యూజిక్ ఈజ్ జస్ట్ అన్ అడిషనల్ థింగ్. వితౌట్ మ్యూజిక్ ఆల్సో దే కెన్ బి ఫిల్మ్స్, ఓకే, బట్ మ్యూజిక్ ఈజ్ ఆల్సో సంథింగ్ వెరీ ఇంపార్టెంట్ ఫిల్మ్స్. డైలాగ్ లేని చోట మ్యూజిక్ ఎంఫసైజ్ చేస్తుంది. సో ఏది ఎలాగైనా తీయచ్చు. సో మ్యూజిక్ చేసినప్పుడు ఫస్ట్ ఏం పీకేసేయాలో కూర్చుంటుంది. చాలా తర్వాత ఫర్ ఎగ్జాంపుల్ కొన్ని ట్రాక్స్ ఉంటాయి. ఇప్పుడు బాగా ఈజీ అయిపోయింది అన్నీ, యూనో సింతే కదా. సింత్ ఒక 40 ట్రాక్లు ఉంటాయి. అక్కడికి వెళ్తే 40 ఇన్స్ట్రుమెంట్లు ఉంటాయి. లిటిల్ 40 ట్రాక్లు అంటే 40 ఇన్స్ట్రుమెంట్స్. 5-6 ఇన్స్ట్రుమెంట్స్ కట్ చేస్తా వాటిని చాలా చోట్ల బ్యాక్గ్రౌండ్ స్కోర్. ఎందుకు? లెట్ మీ వాచ్ ద ఫిలిం, అదేనా. సో కచేరీకి వెళ్తా కదా నేను, థియేటర్లో కూర్చుని ఓ బమ్ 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 అని అంటే మంచిగా ఏదో కచేరీకి వెళ్తే, లేదంటే పబ్కి వెళ్ళానంటే ఈడియం వాయిస్తారు, దాంతోపాటు ఒక డ్రింక్ తీసుకున్నానంటే ఇంకా హై వస్తుంది. థియేటర్కి వచ్చి కూర్చుని మీరు చెప్పే సోదంతా చూస్తూ నేను బమ్ బమ్ బమ్, ఎందుకు? నాకు కథ చెప్పండి అనేది నా ఉద్దేశం. అండ్ వెన్ ఇట్ కమ్స్ టు వైల్ ఐఎమ్ రైటింగ్ ఆర్ మేకింగ్ ద ఫిలిం, ఎందుకు నీకు కథ చెప్పు, ఎందుకు సోకులు అని చెప్పేసి నేను, దట్స్ వన్ ఇంపార్టెంట్ థింగ్. కానీ సౌండ్ డిజైనింగ్ ఈజ్ వన్. సౌండ్ ఈజ్ మోర్ ఇంపార్టెంట్ దెన్ మ్యూజిక్. అండ్ ఎక్కడ సౌండ్ ఉండాలి, ఎక్కడ ఉండొద్దు అనేది కూడా సౌండ్ డిజైనింగే. అది నా సౌండ్ డిజైనర్ ఒప్పుకోలేదు. సౌండ్ డిజైనింగ్ అంటే సౌండ్ పెట్టడమే కాదు, సౌండ్ తీసేయటం కూడా.